Hello everyone, this is Dr. Vivek Vardhan Veerapaneni, consultant pulmonologist at Shwasa Hospital. వ్యాక్సిన్ వేసుకున్న తర్వాత కోవిడ్ పాజిటివ్ వస్తుంది, వ్యాక్సిన్ వేసుకున్న తర్వాత కరోనా వస్తుంది అనేది ఉట్టి అపోహ అండ్ ఇట్ ఈస్ కంప్లీట్ బేస్లెస్ రూమర్. అలా కోవిడ్ రాదు. ఎందుకంటే ఫస్ట్ ఆఫ్ ఆల్ కోవిడ్ వైరస్ అనేది బతికే ఉండదు వ్యాక్సిన్లో. ఎందుకు వచ్చి ఉంటుంది? పాసిబిలిటీ ఏంటంటే వ్యాక్సిన్ వేసుకునే ముందో వేసుకున్న తర్వాతో తను కాంటాక్ట్ అయి ఉంటాడు కోవిడ్ పాజిటివ్ పేషెంట్, అలా వచ్చి ఉంటుంది. లేదా వ్యాక్సిన్ వేసుకునేటప్పుడు ఆ టైంలోనే ఏరియాలో కోవిడ్ అనేది అతనికి ఎక్కడో అంటి ఉండొచ్చు. సో బిఫోర్ ఆర్ ఆఫ్టర్ వ్యాక్సిన్ ఆర్ ఎట్ ద టైమ్ ఆఫ్ వ్యాక్సినేషన్ ఎక్కడో అక్కడ తను ఇన్ఫెక్ట్ అయి ఉండొచ్చు, అలా తనకి కోవిడ్ వచ్చి ఉండొచ్చు తప్ప వ్యాక్సిన్ వల్ల యాజ్ సచ్ కోవిడ్ అనేది ఎవరికి రాదు, ఆర్టీపీసీఆర్ అనేది ఎవరికి పాజిటివ్ రాదు. ఇది చాలా మందికి తెలియని విషయం. తెలియజేయండి, షేర్ చేయండి, సో దట్ వ్యాక్సిన్ అనేది ఇంకా సేఫ్ అని అందరికీ అర్థమవుతుంది. ఫస్ట్ ఆఫ్ ఆల్ వైరస్ బతికి ఉంటాయి కదా, దాంట్లో మనకి దాని నుంచి వ్యాక్సిన్ నుంచి మనకి కోవిడ్ వచ్చేది. కొంతమంది అంటారు దాంట్లో వైరస్ ఉంది కదా అని, కానీ డెడ్ వైరస్. ఒకసారి వైరస్ అనేది కిల్డ్ వైరస్ ఉన్నప్పుడు అది కంప్లీట్గా డీయాక్టివేటెడ్ వైరస్, అది మళ్ళీ యాక్టివేట్ అయ్యే అవకాశం అనేది ఇట్ ఈస్ జీరో. సో దాని గురించి ఎక్కువ ఆలోచించకండి. వ్యాక్సినేషన్ ఈజ్ గుడ్. వ్యాక్సినేషన్ డ్రైవ్లో అందరూ పార్టిసిపేట్ చేయండి. ఇండియా ఈజ్ గోయింగ్ టువర్డ్స్ వ్యాక్సినేషన్ డ్రైవ్ అండ్ ఎవ్రీబడి ఈజ్ ఎంకరేజింగ్ వ్యాక్సిన్. పొలిటీషియన్ కావచ్చు, డాక్టర్ కావచ్చు, ఇంజనీర్ కావచ్చు, మీ పక్కింటి వాళ్ళు కావచ్చు, ఎవరైనా కానీ వ్యాక్సినేషన్ వేయించుకోమని చెప్తారు అందరూ. బికాజ్ కోవిడ్ రావడం కంటే వ్యాక్సినేషన్ వల్ల వచ్చే ఫీవరు అవన్నీ కూడా చాలా చిన్నవి. సో పోస్ట్ వ్యాక్సినేషన్ మనకి చాలా భయంకరమైన జ్వరం అలాంటి ఎవరికి రావు. రేర్లీ కొంతమందికి 1 single day or 2 days హై గ్రేడ్ ఫీవర్ రావచ్చు, ఫుల్ బాడీ పెయిన్స్ రావచ్చు. మా కొలీగ్స్ కూడా ఎక్స్పీరియన్స్ చేశారు, డాక్టర్స్ చాలా మంది పేషెంట్స్ ఎక్స్పీరియన్స్ చేశారు. బట్ ఇట్ ఈస్ జస్ట్ టెంపరీ అండ్ వచ్చి వెళ్ళిపోతుంది. అదే చాలా లాంగ్ టర్మ్ కంటిన్యూ అవుతుంది అంటే కనుక ఒకసారి కోవిడ్ టెస్ట్ చేయించుకోండి. మీరు ఎక్కడన్నా కోవిడ్ కాంట్రాక్ట్ అంటే డిసీజ్ అనేది ఎక్కడ అంటూ ఉంటుంది జబ్బు, సో అదొకటి రూల్ అవుట్ చేసుకోవాలి. హౌఎవర్ ఫర్ 1 to 2 days ఇట్స్ నాట్ ఏ ప్రాబ్లమ్. హెడేక్ బాగా వస్తుంది, కొంతమందికి బాడీ పెయిన్స్ వస్తాయి, కొంతమందికి ఫీవర్ వస్తుంది, అండ్ ఇవన్నీ వస్తాయి. సో దీనికి పారాసెటమాల్ తప్ప వేరే పెయిన్ కిల్లర్స్ ఏది వాడకండి, టు బీ ఆన్ ద సేఫర్ సైడ్. ఇట్ కెన్ కాజ్ సమ్ రియాక్షన్స్. సో అదొకటి మైండ్లో పెట్టుకోండి. వ్యాక్సిన్ వేయించుకోవచ్చు, వేసుకున్న తర్వాత కొంతమందికి కొన్ని ప్రాబ్లమ్స్ రావచ్చు ఫర్ 1 or 2 days విచ్ ఇస్ టెంపరీ, బట్ స్టిల్ యూ హ్యావ్ టు గెట్ వ్యాక్సినేటెడ్. బికాస్ కోవిడ్ అనేది మనం అవాయిడ్ చాలా వరకు డిసీజ్ ఎక్కువ అవ్వకుండా కాపాడుతుంది. వ్యాక్సిన్ వేసుకున్న వాళ్ళందరికీ కోవిడ్ రాదు అనే కాదు, తర్వాత వాళ్ళు ఒకవేళ మాస్క్ వేసుకోకుండా నెగ్లిజెంట్గా ఉంటే ఖచ్చితంగా కోవిడ్ రావచ్చు ఇన్ఫెక్షన్, బట్ సీరియస్ అయ్యే అవకాశాలు చాలా తక్కువ. రేర్లీ సీరియస్ అయిన కేసెస్ కూడా ఉన్నాయి. కాబట్టి వ్యాక్సిన్ కంటే మాస్క్ చాలా ఇంపార్టెంట్, అది మీరందరూ గుర్తుపెట్టుకోవాలి. వ్యాక్సినేషన్ చాలా చాలా ఇంపార్టెంట్, అందులో డౌటే లేదు. బట్ మాస్క్ ఈజ్ నెంబర్ 1, వ్యాక్సిన్ ఈజ్ నెంబర్ 2, మాస్క్ ఈజ్ నెంబర్ 1. అది గుర్తుపెట్టుకోండి. మాస్క్ అనేది మాత్రం ఫర్ ద నెక్స్ట్ ఫ్యూ ఇయర్స్ మనం ఫ్రీగా తీసి తిరిగే ఛాన్స్ అయితే నాకు అంత అనిపించట్లేదు. మేబీ వీ హ్యావ్ టు వేర్ మాస్క్ ఫర్ ఎ లాంగ్ టైమ్. ఇవన్నీ మీరు అర్థం చేసుకున్నారని అనుకుంటున్నాను. కొన్ని పాయింట్స్ అయినా ఇవన్నీ కూడా షేర్ చేయండి, సో దట్ మెనీ పీపుల్ విల్ నో లాట్ ఆఫ్ థింగ్స్. అండ్ థ్యాంక్ యూ సో మచ్. We'll be covering all topics which commonly affect patients on a day-to-day basis. For more this type of doctor advices or opinion or any other things, దయచేసి డాక్టర్స్ అడ్వైస్ ఛానల్ లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ to this channel, Doctor's Advice. 10 మందికి ఉపయోగపడేలాగా చూడండి. థ్యాంక్ యూ సో మచ్.